Lưu đề mà vinh sĩ đề lục cho hẹn hò. Nên em nhận sáng đề mà làm được tế. Lưu chân vô yên hẳn chân vô. Thì sĩ khăn đề hù chân tông mê sổ lô sĩ. Tù à. A chú mía đề. Bà lâu thị chú mía này nông sổ lô. Mẹ nhận phụ nhận giá đề thị chú mía toàn này. Ông đồ. Sa tên nhau mà. A dì chí đề khăn khăn nà tông gu vô. Anh nê chô bì lô. Chí thà sáng bốc lê sĩ. Sĩ đà sĩ khăn chân nhà. Sĩ đà con bộ. Đã rõ dì dì dông bộ nó. Bì nhận bà rõ. Sĩ khăn sĩ em ế. Đủ đi à lại nè. Hậu là. Bì rõ bà rõ. Tì em ế nà lê em ế. Bì nhận sĩ em. Bì nhận tay em ế. Nó. Cô đà sĩ khăn bà em bộ. Hậu là. Ở đó xuyên vì ní xô là. Yên hẳn nè nè dì tất xài nà mà hô phù. Tì vì ní xô đẹp tông nông lê gà. Lù đá rê đoàn nè lê bê. Nó lù vì ní xô là liu. Nà lê à. Chẳng giả đi thế mà. Ākārīkā vīnayo nāma dhata ākūtala kamāpattha vīramana. Ākūtala kamāpattha deyā seva ne shāngjienye ha ākārīkā vīnayo nāma lūroya vīnīve lo. Adalu li shībhyādhāla shī. Ātikani nha. Ācetamu li nene pyojana liga. Nau tha lū vīnī subhiro. Tengāla tautta nīho. Thì tốt đàn vô phân sổ đề ở thác ở thác ạ. Khi hi huy nê ya tốt đàn đó nà mạ yà. Nà mạ yà. Thì tốt đàn hà. Khi hi huy nê ya. Lưu đề đoà huy nê vệ lụ. Ở đó lê tên ngà lô vả ra tốt đàn lụ. Lưu đi mẹ lê tên ngà lá tốt đàn vô. Mà chè bê thà. Đó tên ngà lá tốt đàn sổ đà phà rô. Yà hàn chèn vô lưu chèn vô. Tù ạ chèn nhé ạp chèn là chèn tông nhà mẹ. Chèn vô đề. Tātami bōmā mībā reyā jīnāme jīnāme mībāya bōmā tātami reyā jīnāme jīnāme siyāgā dvē bōmā dvēgā siyā bōmā jīnāme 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 deyā reyā atīzī yāsua bhyā nyongjā dhāna Toto miyā miyā rā lūrīya nūtē mā sītā jā reyā mā gāo mītā gāo yā nyongjā atā tīnzī pēvī nīyān tīmjā jīnāme wāngā yā Bhīvāroya vādiyā, jā, no? Ārā tīngā sāsro phyāyī, tī tīngā lāvārā tautāho, jībhīro, jītā. Ārā lūdhārī dvē lūndiyā mā, jībhārā dvē jāo, tī tautā nīho, achīgān jājā, mūnēne pyojī, no? Kārāvā māmya svābhyā, vīlūvā jāo mātriyantāvne. Ārā mūnē sōzo, tātā lōgāvā, Nhân công yếp sáng chạy bí rô chí rè khá mạ. Tình khá lạ tạ thị tạ chốt đáng huyền mê. Nó tù dì ô tọa bí rô. Nó đề á hò yên. Đề á nà yú bí rô. Tạ đà hòa mẹ chú mẹ chá mê sù rào. Mẹ sò phía. Mẹ nô mù lô. Sò tò xì dì ô bè mẹ sò phía. Chua tọa. Ê rì tình khá lạ tạ thị tạ. Khá dì ô mẹ hòa. Nó lòng chán tạ lạ tạ thị tạ đề á. Tù á bà lâu nì rông sù rào. Nhúc nhìn bè mà. Tụi cô lông hồ xuê xuê xu. Dì đi xu này ông. Chàng bè thà. Tụi khả nà cô. Xu đó ô vô xu đó sàn này. Thì dâm nhá nà rì hù tụi. Sẽ khô nè. Tàu yà. Mèo yà. Sẽ yà. Nào yà. Thế yà. Áo yà. Dâm nhá nà. Dâm nhìn chào khu. Nó. Thà bà lúc tụi. Sẽ khô rà rông xu đó. Tụi phì tì gà ní mà. Nau sông sẽ khá nì nè, tu vô bió gây rè, a sông mà lì mô lù. Mì bà rì nau sông bió gây rà, tì gà nì lì bió gây rè sẽ khá sù, tà tù mì rì hà, lùm mà tàm bò thà yà rà. Ất dòng mù lù tù à, ế rì lù lù nì, tu phía tì gà nì mà mà thò rà. Ngà ta, ngà tì lù xì yè, dèm yà nà rì vô mèn xì khô yè. Bà lù ất lù mà lì sù rà, nà tì tàu đàn vô phun bia rè, nà phun nè mà bà bia bà bió thà rà sù rà. Yo a yin di tinga la tati da ye phi phi de tati yo tati gro yo truwa toda ban ariya pogo de truwa da ariya phi ni da tru ye da di tinga la tati da ta le ya ma lein ma wo chetana myet thong ma wo ma chi nyu wo mi ngen pha ngen ga ariya phi ni daw le be ta a la wo sait wan da wo belo ma di ba da ye ba ko sait wan da aw lo lo ma ya tu chaung twa khai ne so lo shin ba lo ma ro Trong tòa lưu sinh chú đua áo gà nì thay à mê.
ชิคกี้พายไม่ส่วนดูเรื่องนามีวันเดียวพูนีไปเลยน้าอายุยังฮันนี่เนี่ยยินดีตลอดเลยสิลูกยาดังยาอุ้มไปพิสูจน์อะไรกูน่าเสียไปที่ไกลได้ยังไงพามาจูเสียไม่มีอ่ะแล้วจะยังทันทันตัวเปล่าลูกมาใครรู้ไหมอ่ะแต่ไม่ว่าหน้าบ้าที่ตาด้วยสิไม่เอวเนาะอะไรอย่างเช่นนี้เราเลยเว้ยตาอุ้มไม่เชื่ออุ้มไม่เปล่าเลยทำไมไปรู้เปล่ารู้มาไม่อ่ะ เมียได้ขัดใจเราแต่ที่ยาสินนั่นตาดมีเรียมีบารีกวนลงงานนี่มาเปลี่ยวเลยสักเอาลีทาร์จ่าเอ๋นอกเดชินนั่นเองด้วยมาเปลี่ยวเราเราตีบีเราแต่ขัดใจเลยคือยุ่งใส่บีมันลูกเราส่งเปลี่ยวตัวเลยสักเลยส่วนเราลีทาร์จ่าเลยป่ะไอ้ร้านเนี่ยตัวเยี่ยมยันอะไรกูเสียโคบตาวเด็กอันนี้เลยมาไอ้ยานยังจังเลี้ยงนี่ได้ชิมาตุเปลี่ยวเด็กยานยังจังเลี้ยงนี่ส่งเปลี่ยวตัว ตัวยาจีก็จะกับบาลเลยสุดแล้วที่รู้ทุสันเนี่ยยามยันนารีโอเสียคนนี่เราอย่างนั้นเราดีก็ตัวละก้องแต่มาผมยังสวาพยากรตัวละก้องด้วยตัวเมื่อสุลุสีที่ทุสันเนี่ยมือยาวจังจิวบีโรตัวดาวเตียรมาหัวใจเลยเอ๋ที่ทุสันเนี่ยจังยาลีโอจังจิวบีโรตัวดาเตียนายาลีเมย์ปุ๊ตัวอะไรผมยอมมันอะไรดูยอมมันเนี่ยได้เลยเว้ยที่เหี้ยเอาละ เราไม่สอบไปอาจจะอ่านตัวเราอยากได้ขนาดนี้พอเราด่าเราไม่ได้ขนาดนี้ดีเลยเว้ยพี่ตีกันนี่ตรงว่าเยี่ยมยันนาดีกูเสียโคบ้านสูรุเสียโคนี่ละบ้าเราไม่สอบไปอ่ะอีเดียดูเรียชิวเซนตันเซนเนี่ยเราดีดูระวังโลกกันมาเราเยี่ยมยันนาดีกูเอลูเสียมาโควูเอลูเสียมาโควูสุดเลยสักก้าเป็นลูกเสียโคได้เลยสุดเลย เราถ้าเสียโคได้สุดเลยที่เวทมีอยู่มีอยู่เช่นท่าตลุ่ยสิเอลูไม่เสียโคบูสุดแล้วหูรู้ด้วยเสียโคตลุ่ยมีอยู่ปะเนาะเอลูไม่เสียโคบูสุดแล้วเอามาตีตาเสียงวันได้ยังสอบพยาวเต้ามาเนี่ยอะไรมายังสอบพยาเสียงพยาดูยัดตาตนาโรมาเยี่ยมยันนาดีกูเป็นลูกเสียโคบาดเลยเอริจารามายังสอบพยาตัวเดียห์ฮอลเยี่ยมยันนาดีกูเป็นลูกเสียโคตเลยสุดอะไรเนี่ยปัตเตอร์พีโรเสียโคเลยสุดแล้วต้องนอนบ่าวบ่าว เอามาเมียสวาเปียบอยู่อะไรกูชิงอาซาผมเปียบอย่างเนาะซาดารอกรรมกิริตาเบหินาหงดีสุดหิสัตถานิฮิปอบากรรมนักรอดีซาซาโบกานะบายามุขานีนาติวดีที่เวียบาเปียวดีมีโอกาสนัดเดียวค่ะซาดารอกรรมกิริตาเบหินาหงดีนิยูยองกันเดียลีวาอุเปชัตถาเอเดติชามันเนาะ สิ่งกูยืนยูสิเดปูลองสิเดกิริตาการเดียลีมิวตุเปิดทางสุดหิจัตถานิฮิปอบากรรมนักรอดีลีมิวโตยาธานาจังเลเวตัวมะกอมหัวมันเลวผู้เดยืนนอนเนกังกิริตาลีมิวเปิดทางเดลีมิวโตยาธานาจังมะกอมหน้ากูมันเลวผู้ชิมิวสีตัวนะซาซาโบกานะบายามุขานีนาติวดี ชาวมิวโตพิสิอุซาโกงขันยาวเหนียวเลยแบบไม่มีเว้ยอูเดลีลีชาวสุดละสลีมิวนะเอาละเอ็ดลูมิวมีสอบไปอ่ะตัวเอวันสุดระดับอับบักสลีมิวกงโตปับบักกับปับบักกับบักกันโตช่วงนี้เนี่ยที่เดียร์สลีมิวมักก็ยาวเพนเนี่ย สติดาปริสาดีอุโบโลกาวิเศษปริบันโอหดีเยี่ยมยันนาชาวบ้าวลงจงเจ็บีโรอุโบโลกาวิเศษนับบ้าโตโลกาโกเอาในบ่ได้ปริบันโอเจียนดีหดีพี่อีทารีย์ตัวที่ตัวใดเนี่ยมาดีกาลุกโยโลยาทารีย์อุปยมีรูปเจ้าเนาะลิมิวโตเนียนยูจังกิริตาเดียลิมิวเปิดทางเอลีวาโตอาญาธานาจังมาเก้าหน้าโอเล่มาลุก ชาวบ้านเราอุตส่าห์เปียสีกงขันยาวเหนียวเลยมันมีเว้ยบุสลีมีบุเนาะไอ้ที่สลีมีตัวยุ่งเนี่ยเนี่ยที่อะไรกูมักก็ยาวเพนเนี่ยยามยันน่ะชาวคู่ลงจงสีบีโรตัวฮับโลจีนงสุดอุโบโลกาวิเศษที่พิสูจน์บัมบัวตันเดียบัวน่ะบ้าสมบัวเนาะเอาละไอ้ที่บัวน่ะบ้าวเอาในบุตรตัวจินตุนี่แต่จะมาลุตัวลงเชียงนาบีโรน่าสง ว่าขนาดเยสีโลเตียวิชวนเลยเว้ยก็ยังไม่ยาตุกติบัวนับปีโลกาชาวยาเอลุเอ็ดโรลีมีสวาพยานี่ทั้งแค่ไหน
Ado limu do nyenyu de kandaya sura pabyo da lo sura. Tura ba ta ta ta. Tura ba bisi ma daya yura. Kama kisa pao bian ma yuen na lenya byo su. Ado limu do nyenyu de kankili ta daya. No? Ado tu ba lo ta pe ta e. Sura ra mata bu ma kubu kama ma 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 yuen mu lenya byo su mu mishi. Now limu do ayata na go. Limu do ayata na pshin ma kao na go ma lo ku de. Limu do ayata na pshin ma kao na ma lo ku sura. Agri diya liba go ma lai sa go. Ma lai dene ayata na limu go lai biro. Ma kao na go ma lo ku. Ara babyo ra do. Agri liba cha wu ra mo la. Duri ya do agri lai de. Ma lai dene ba go lai de. Ma de ya ra ba go lai de. So agri lai de lu pyo ya. Agri sura. Ma la yao dene ma lai dene. Ayatana. Arabaro. Sandagadi, dodagadi, payagadi, moagadi. Daludai nayang, jawa. Hola. Sandagadi, soda. Chilumu. Malayde menen light. No. Diluamani, di. Daimedu, chilumu, tubagani light. Hola. Chilumu, malode nao, lode, chilumu, mabiode nao, biore. Pelai laida. Walu laida, rompaga, chilu light. Lu chilu belaide lurim, yaim shiula. She, eh? ราชนาเกดีกว่าน่าดอดาเกดีเลยมองลูมูมันเลวเต็นเอาเลวไล่เดียมันไล่เต็นเนี่ยแบบก็ไล่เดียดีลูกอ่ะมันเนี่ยทำไมตัวแบบก็ไม่ไล่กูพับลูดอ่ะมองลูเอาละแล้วมองลูมูมันเลวเต็นเอาเลวไล่เดียมันพี่เต็นเอาพี่ไล่เดียมันไล่เต็นเนี่ยแบบก็เนี่ยพี่เราไล่ได้เดียมองยันดีกว่าเจ้าเจ้าเอ้าบ้าเขาเนาะดอดาเกดีน่าเบียเกดีเลยเจ้าลูมูมันไล่เต็นเนี่ยแบบก็ไล่เดียอ่ะมันมาอุดีเลย มาได้แบบก็ไล่ลงเสียงเบิกเงี้ยมามาได้แบบก็ไล่น้องอันเดียมเงี้ยมูโอ้ละไอ้เจ้าดองามมาได้แบบก็ไปไล่ไล่ดอมเลยเจ้าลูกเอาละเจ้าลูกมูมันไล่เต้นได้แบบกันเลยไล่ไล่ไปยากระดิ่งน้องโม่ยากระดิ่งเลยอามามังกูเคยบีดอมตีไหนบ้ามาเลยบ้ามันเลยบ้าเก่าเลยบ้าสุดเลยบ้ามันตีอูรูอาร์เนี่ยมีอะไรอย่างยงบุลาเป้เอาละอย่างยงบุลาเป้สิกูด่าบ้ามาเป็นชาววิบันเนี่ยไม่ชิวนะเอลุมยงยันดงบีดอ เทมีเทียเปียวมีเปียวอย่าเลิกมีเลวอย่าเช่าเราเดือดเดียวมีชิวละใช่เนาะเอ้าบ้าขอรู้โมหะกันดีอาจารย์ท่านน่ะเลี้ยมิวจังมาเก้าหน้าว่ามาเลิกพูดสุดอะไรอาจารย์ท่านน่ะเลี้ยมิวสุดดาวเปียวละอากิดีกินเสียนเนี่ยบอกเอ้ารู้อากิดีกินเสียนเราบาปเชิดดูเนี่ยยศเบียเจี๋ยเสียอีหัวเลยดีดูดังวะสันนัดดูดาเบียโมหะยอดมาดีวัดดีนี่เหี้ยดีจะดูดาดากลับไปเขียวสันดีมาเชื่อโลโมมองโลโม เจ้าลูกมุมตีลูกมุมไล่เต้นเนี่ยบอกกันไล่ไล่เดียวสุดเนี่ยดีลูกอ่ะลาสุบบะข้ามาทวดเดลล่าลูกตุยเอเชียเนี่ยเจ้าตัวดีกองตัวดีกองนาดีกองนวดพี่พี่เนี่ยสู้อยู่ตัวเลยไม่เอาละลาสุบบะข้ามาทวดเดลล่าเด็กพี่พี่เนี่ยตีตัวแล้วเนาะยาวยาววันวันยาวกงตีตัวแล้วเอาละแต่เมื่อดูว่าที่อักดีที่อาลีบ่าวไม่ไล่สาวไม่ไล่สาวเราบาปเสียดูสันนัดดูดาเบียโมหะเจ้าเดิมมันนัดที่วัดดี อาบูเรตียาตาเดชยาโดดาตุกับเบคีวาสันดีมาชิลูเวปชิพเช่มงลูเวปชิพเช่เจ้าลูเวปชิพเช่มาตีลูเวปชิพเช่มาหูดาวเราตัวมันโลกเอาละชิลเวมาหูดาวเรามันโลกชิดาเวมงเลเวมาหูดาวเรามันโลกมงนามงนาเวชิเช่มงยิ่งเราตัวมาเปย์ในนี้โลมาเปย์ทำไมชิลูมงลูมูเรามาหูดาวเรามันโลกชิดามงนาชิดามงนาตัดดา เอาละถ้าไม่ดูมาไล่เต้นในเบกูร์ไม่ไล่ไล่เต้นในเบกูร์ไม่ไล่เอ็ดลูมิวเดี๋ยวเอาไปเดี๋ยวทับเช่นมังกรเอาไปโอ้แล้วสุดแล้วกันท้าบีร์ที่อักดีเลวามาไล่สาวเนี่ยนี่ไม่สุลุ่ยสิเนี่ยล่าสุดเบก้ามาทวดเดล่าลูตุยเอเชียยังเจ้าเจ้าก้ามมุมยิ้มยันมือเลยที่พี่เนี่ยพี่ว่าตัวเองเองลูเอ็ดลูมิวสอบยาฮอลเอาละยืนยูยองกันเดียร์เลวา แต่เชียงโคเจ้กามาเกียร์พาวเบียนเนี่ยเลี้ยงยาเบี้ยวสูงเนาะไม่เอาเดนเนี่ยยาธนาเลี้ยบ้าเจ้าเนาะอากุดูดียาเลี้ยบ้าไม่เลิกผู้อากุดีดียาเลี้ยบ้าชิมิวชีด้วยเนาะแล้วถ้าชาวมิวโตเนาะสีว่าอุตส่าห์ด้วยกงขันเจ้าเนาะช่วยยืนเจดียาพาลีโรสีว่าอุตส่าห์เจ้าสีเจ้าจังเลี้ยมิวจังชาวมิวเลยตัวมันมีเวอร์เลยตัวเสรีมิวตัวมันมีเวอร์เนี่ย ที่บอกว่านับว่านับบาสงโตเพราะว่าด้วยอมยิ้มบุตรด้วยตัวเจนเนี่ยลูกเจ้าโอ้เอาละแล้วชาวมิวโตสีว่าเปียสีเจนเนี่ยจะเอาอะไรพารองสุดหรอ
ตีนก็ได้สอยยาสามโมกเลยจีได้สามโมกเลยแบบผมสูบยาตีจะเต่าซาหลังตัวขาไม่ช่วยเงยเดินเปลี่ยนเอาเราไม่เอาไม่เพียงปีนยี่จีงาอยู่ยืนอุตส่าห์จะจองดีเนาะเยอะดีจ้ามุ่ยเสียวต้องช่วยจะสิ่งไม่เอ๋อเอาละข้าไม่ตัวเลยเด็กชิงข้ามุ่งยาจีเด็กของชาวตัวเองตัวเองเอ๋อเราเลยจะสิ่งเนี่ยจะเอาไหมเนาะนับเวลาเดินไปอ่ะเบี้ยวบ้าใจ เอาล่ะเวลาเดินไปใจเถอะถ้าเราไปเจอสิ่งเนี่ยเจ้าเราลองก็จะใจเถอะเอาล่ะลองก็จะวาดนาบ้าถ้าเราไปเจอสิ่งเนี่ยเจ้านั่นมาเก้าไม่เพียงเนี่ยไม่ช่วยบางเดียนถ้าเราไปเจอสิ่งเนี่ยเราดูเข้าไปจริงจริงเนี่ยเนาะเดี๋ยวจะเต่าซาหลังตัวขาไม่ช่วยเงยเดินไปเปลี่ยนเอาเราไม่เอาไม่เพียงปีนยี่จีงาอยู่ยืนอุตส่าห์จะจองดีวันนี้อุตส่าห์ดูได้ขี้ดอเลยโว้ที่ไปพูดเนี่ยเนาะ วินัยสุดาเนี่ยพัฒนาไปแล้วดูได้เจนตรงบุ๋มยศสวัสดิ์อาชีพงานนี้ก็สบายแล้วโอ้ล่ะที่ตัวเดียร์เสียอีพุ่มอกงลุ่มหัวหน้ามือถ้าเลี้ยวเชียงกันจ้าจ้าข้ามมาโมโหบุรีลูกบุตรได้ยังจบยังหรอวะเอาล่ะเจ้าชาวบ้านลงจงเสียมสอเจ้าชาวบ้านสุดาบ้าโรถ้าเลี้ยวเลยเขาเนี่ยไม่มีอยู่เลยแบบพุ่มพิวว่าเสียมีว่าต้องมาเสียน้องมาเมียมยาวกามไม่สวยเอาเชียจอมยาเทพชาก็ปูนายหันชาวยาดีนั่นสุดยอดเลยอ่ะ เสียสุดมีบ้าอยู่ยี่ยนนะต้องเสียสุดเสียอยู่ยี่ยนนะน้าเสียสุดเสียไม่อยู่ยี่ยนเนี่ยเอาเสียก็กูอยากขายสินีกูอยากขายสินีเลยดูดิเอาล่ะเทียสุดละก็ตัวเขาเนี่ยยี่ยนนะยังบูนาสุดเนี่ยบูนาสุดละเดี๋ยวพิมพ์มาหน้าสุดละจะลงกับบูนาดูบาดาพิมพ์เนาะเดี๋ยวไปอ่ะที่เข้ามาเดี๋ยวมีอีพีเนี่ยเอาล่ะบูนาสุดละไม่เป็นหัวเลย วิปปิวเวทาร์เลยฮะเปล่าเราไม่เข้าผู้ตัวพิมพ์มันน่ะมาเก้ามือเอาป้าผิวทาร์ยังหาหน้าอยู่ยี่ยนนะพิมพ์มันน่าสุดเอาล่ะเด็กกี่ลีตาโกงตัวเด็กปู่กูกี่ลีตาโกงเจนเด็กปู่กูที่ลูกปู่กูเลยว่าได้เทียนเออเนี่ยสอบไปฮะต้องนู่นเด็กเยอะชาวบ้านเขาเล่าลงจังหวะสาวยังเออลูกสาวเลี้ยงตัวที่วันนับวันนับบ้านส่งตัวไปว่าตัวอ่อนในอ่อนเจนต้องไปหรอว่าจะสีเด็กเข้ามาก็ไม่ได้เนี่ยกูเจ้าเมย์ เราสมัยนี้พูดยังไงเนาะชาวบ้านจังเดียร์เลยเนี่ยมีอาชีพวิธีพิจารณาไหมอ่ะเดี๋ยวที่นี่มาพูดมั้งดูเยอะชาวบ้านลงจงเสียไม่สุดาเลยอุตส่าห์ไปไปแล้วเปล่าเนาะเชิงลีจีไปแล้วแล้วเราอยากไปดูยีถ้าเราสั่งสั่งที่ติงกันเราว่าละสมมติที่ที่ชาติจะต้องได้พูดสิ่งที่ชาติไปดูยีถ้าเราตัวเราเลยไปโอ้กบยานี่เลยเก่าเนี่ยสกุลนี้เลยจิตเลยติดตีเลยลุ่มมาเลยไปยี่สิบเก้าโมงเนี่ย สิ่งนี้บ่เอาล่ะแต่โลกาลงยุ่งอุจจาร์ในไม่มีอะไรพยายามช่วยเสียยังพิวเปียกูอุทัยเดียนทายุ่งยอดวายตาเนี่ยมีว่าเดี๋ยวจะดีพิวยาอาวุชมุเปียวลามีดาจังตัวบาดเหยียดเจ้าในพิยาดีโลกาเจียอาเจียมาเป็นนายว่าบุลงลงเจียวีตรงเนี่ยนี่เรื่องที่ไรกันเอ็งเอ๋ยกูยังเลี้ยวเต็มไปบุเรดาเลยแต่บนนู่นเทมารอดูเนี่ยเอาล่ะยังสอบพิยาอะไร แล้วแต่โลกาลงยุ่งอุจจาร์ในไม่มีอะไรพยายามช่วยเสียยังพิวเปียกูอุทัยเดียนทายเลยพยายามเอาตัวยิ่งชิคุบิโยยิมาตอนนี้มีว่าเดี๋ยวจะดีพิวยาอาวุชมุเปียวลามีดาจังที่จริงว่าเดี๋ยวไม่เจริญเลยสิช่วยเหลือดูฮะไปเรียกว่าอย่างไหนเอ๊ะแต่จังตัวบาดเหยียดเจ้าในพิยาดีที่ติงกันแล้วตัวดำบาดเหยียดบาดที่กาวมาลาโอ้แต่จังบาดตัวบาดเหยียดรู้เลยขอไอ้ที่เจ้าสานโลกาเจียอาเจียมาเวนนายว่าบุลงลงเจียวีตรงเอาล่ะ ยาเจียมเลยมันก้าวว่าเราเนาะเจียมเลยเจียมเลยรู้ตัวเปล่าเนาะอะไรมาเป็นธรรมอาชีพอย่างกูตัวมีบ้างเนาะแต่ตาดมีอย่างมีบ้างไอ้พ่อมาเป็นรู้เรื่องมั้งโอ้จุ้ยมวยมันเปียสองยี่สิบมันมวยกันไทยเสียลุ่มยาวเว้ยสองเหลี่ยมยูเนี่ยเวงอาด้วยเจียมเว้ยตาดูตาไม่ว่าพ่อมาตาดมีเลยฮะจุ้ยมวยอ่ะมันก็ยูใช่ไหมเอาล่ะมีบ้างอยากกินสาวสองยี่สิบมันยังไม่มีบ้างอยากเอามวยสู้มวยเลยเว้ยโอ้เอามีเด็กมวยเดียวเสียบีร์ ข้างในองค์จุ๊ดใจไหมเราส่งมีบ้าก็ลงนิสัยเยอะตัวเลยส่วนใหญ่กูดูเขามีผิวบิดอ่ะมีอาจารย์วิ่งไหมมีบ้าเอ็มยูหน่วยกูส่งที่ยังไงดิลูรีไปพูดมาเจียมไปพูดหน่อยไหมเอาล่ะเอ็ดลูกกูว่ามีบ้าบอกมาเจียมไปสู้เลยสิมีบ้าเลยกูเปลี่ยนบิดอ่ะตัวเองเจียมวันเนี่ยกูสั่งเฉลยเลยมีบ้าเจียมวันกับลูรู้มาเขามีถ้าเขาอยากเงินละอัดเด็ดเดินสิไปวิ่งนี่ยังที่มีอาจารย์เลี้ยงวันงานยังพากันไม่รู้ด่าเอาล่ะ มาเก้าหน้าอุตส่าห์เลยเก้าหน้าอุ่นยงเบี้ยไหมเด็กยังยัดเต็มไหมยังดีเบี้ยไหมเราส่งที่มีอะไรกันละผิวเบี้ยไหมที่วันเดียงอาบานเนี่ยมีว่ากูสั่งเฉลยเอ้าสี่ยามยันเอาลงจงอ่อนลงไหลตาเลย
ดาลิโอบุหุตุดายาสิเช่นนะเอาละเสียมีนาวลงจังลงเดชละมีบาปมาวุฒิยาจีละเปล่าละนะแล้วสุลุชิยังพูดว่าดาวยาสดาวยากระเป๋าเสียเสียบ่มาได้ไปอาบลูจินตัวมาแล้วนิญญาทว่าจะสมานาอยู่ลามูจูสีท่านนี้ลูจีเต็นด้วยอันยศเดบิวมาช่วงอาหูตาดีซาลีดีเยอะดังเนี่ยมาป้าตัวสิเช่นลูดาลิโอพับยาเอาละนิญญาทว่าจะสมานาอยู่ลามูจูสี ท่านนี้เราจุ้ยเต็นจุ้ยอันยศเดบิวมาช่วงอาหูตาดีดีเสียมีอะไรเราเราเข้าหน้าบ่ได้ไหมบ้ามันติดดอเลยน้ำเลยเดี๋ยวเราไม่ใช่ว่าลูจีเดียเอาหน้าเนี่ยเอาละนิญญาท่าจ้าสมานาอยู่ลามูจูสีท่านนี้เราจุ้ยเต็นจุ้ยอันยศกันเราเข้าหน้าสักลงเลยเจ็ดเล่นเนี่ยเอาละเอาละบ้าเราเดบิวเจ้าว่า ไอ้ลูกกูว่าดาวยักษ์กูลงจังหวะลงไล่เด็กชัวร์เสียเป็นนี่เนี่ยกูสังเกตมาแล้วแต่เล่นเต็มไปเป็นสมบัติบ้ามาเชื่อเป็นยังสิกาแต่ยังอับบุเสียรู้เจ็บบัวงาบยาไอ้ที่วุฒิยังอาหูเนี่ยที่เดบิวพยัญชนะสังเกตเอาละกูกูดาวยักษ์กูไปแล้วดูลงจังหวะลงไล่ได้เอาละอาจจะเต็มไปไหมก็สมมาไหมเสียรามาเชื่อไหมเนี่ยเต็มไหม เราเบียดยันนี่มาตัวยาวสีเมย์ปีโรกุเทปบูบีโรโตเร่เตลันสีเร่เนียวปูบีโรปูเบย์เดเวเสียเอ็ดวุฒิยาวเนาะน้าพ่อโมโนน้าวยาน้าวยาจะรับบาลอ่ะตามเมียสุรเมียวพี่ว่าเนาะเลี้ยมเชิดบุกว่าเมียเอ็ดบ่มาบลูจิ้งเราไม่ที่เมื่อกี้อันนี้อุตส่าห์ไม่สามารถมาวุฒิสั้นเสียงเมียนูจิ้งง่ายเลี้ยงจิ้งยาอ่ะดีดีพี่ว่าจะได้รู้ลองก้าวหน้าบ่อะไรพี่ว่าเนี่ยนะโอ้ลูกิน โอ้เมื่อลาสองได้จีมาพอได้ที่ยามีพิจารณาเลยไหมฮู้ล่ะแต่ตู้วินิโยซาตู้ได้ขี่ดอเรมาตัวป่ายงลีเราไปพูดมันดูพี่อะไรนะไม่ทีเมื่อกี้อันนี้เอาซะเอาทีมันดีเนี่ยน้องกูกูจะนิยูกูทีมันดีอ่ะอันนี้เอาซะยาลาอูอายังบ่เนาะพี่เราว่าเราไม่สามารถมาอีน้อยฟอบยันเนี่ยวิชาเสียงเนาะก็ดูมาเวลาเราทำมาโหกูยังมีหนุ่มกูพิจารณาเรื่องนี้เนี่ยมีสวาบยาใครนะมีหนูเจนเนี่ยเขาทับพี่เราดาวมาเจเจนานาชีบุ ที่ก็ที่มาตรงกูจีรายุเชียนตัวมีหนูเดาพูเจนาเดาพูแต่บูทาเดาพูตาลู่เลยบ่เนาะเดี๋ยวซะอะไรตัวอะไรงาบูเดามาตรงกูอ่ะลูกเชียนเอาละอะไรลูกเชียนเอาอย่างก็ลงจงเลยไม่เป็นนี่เนี่ยลงจงมาดูอินเวนมูลูกติงทุกเดียชาไม่ซาเจียนเซียงเลี้ยงพี่ชีพยี่มือมือเวงอาจูงาอินดูเจียสวาเลยเนาะจะนิมยาเหรอวุฒิยังงาบูเนี่ยเอาอย่างก็พี่ตัวลงจงตัวเหม่เนาะอินเวนมูลูก ติ้งทุกเดียชาไม่ใช่เจียนเซียงเลี้ยงอ่อมเพียงชีเลี้ยงอ่อมเพียงชีสุดาดูมีกูมีเหมียวปีละกูเปล่าละกูไปจีจ่าละมีไม่ใช่สิเวเน่ลงไหนนาวเปล่าละเอาละแต่ถ้าเอาอย่างเนาะพี่เราบอกมีเอาอย่างมีเอาอย่างจะเราไม่สวยเอาละปีกันชีเมียกูเนี่ยเสียนท่าสีว่าสองเยนนุ่มเยาะชุดาเดชามันสีวงอารุจีนเลยไม่ได้แต่ลูกเสียนมีเอาอย่างลงจงตัวไหมเป็นนี่เนี่ยลงจงมาดู แต่กูไม่สวยเลยอ่ะกูบอกมาสองสาวมาบอกแล้วกูมูอยู่ในรามยูมีพี่เลยว่ากูแต่กูอุตส่าห์เป็นสี่สองสาวไหมกูยังมาเก้าหน้าเลยว่าเลยไปโอ้ทิ้งดิ้งไปทำไหมซาตายาบอกว่านักกูบอกมาไม่ได้เนี่ยตัวอะไรสองสาวทำยาวยาลงจงตัวน่ะน่าเอาอย่างกูลงจงไปลงไปรู้ว่าสวาจุยมวยพิวยี่สี่เนี่ยน่าเลี้ยงกูสิน่าวิจารณ์อ่ะข้ากูเลือกเสียงว่าไม่ช่วงอากูได้แต่ลงเงินเสียงดีท่าเดียวก็เนาะดูเว็บชิบชี กูเอากะน้องมีด้าสุดจู่มากูเอาเยลโล่สุดเลยแล้วเอาเงินด้าสุดมีอะไรเป็นสี่อย่างนะอะไรแบบมาเลยวุฒิยาจีอ่ะเอาละจีลุงจีมาแต่เนี่ยเอาอย่างลงจู่ไหมเอาละว่าสัวจุยมวยอยู่ยี่สี่ยังกองจุยอ่ะเอ้ตัวอย่างมุกิซาดีเซนบียองซีเอ็มบีอ่ะเอ้นาเลียงกูสิเด็ดนี่เป็นกองไทยกองซีเอ็มกูตัดไปอ่ะกูเสียหนูเนาะ อ้าวยาดะก้องซาเดียก้องนาฬิบาลีสิ่งเลยวันนี้เนี่ยเนี่ยเอาละข้าก็รู้เด็ดแล้วข้าจะยืดจิตตัวยังทุนนั้นเสียงลายจริงจิ้มบ้านยาชีเดชเลยรู้ยังบ่เนาะตัวยาวบ้านยาเปลี่ยนไปหรอบ่เอาละไอ้ตัวสุลุ่ยเสียงเอาอย่างปัจจุบันเนาะลงจมเลยเนาะไอ้ตัวนาวจะท่าดอกาสีปีมาอยู่อ่ะเสียจะสองยาจีรูมีงาจะจงเจียนที่เราปีจงเนี่ยเนาะสิการกบาลกามาไม่ใช่ไหนมาอู้ เอาละกงลงด้วยมีสวาบยามันรู้องค์ข้อแล้วเนาะแต่เป็นยุทธยานยังในจีบีเราข้อได้ละไอ้ตัวนาวจะท่าดอกาสีชีนี่เจ้าหน้าอย่าง
กูว่าเราเอาไงได้พี่นี่เดี๋ยวส่วนนี้เราจะมาเอ้เอาละถ้าอย่างนั้นว่าเราไอ้ยันท้าปีมาอยู่ว่าสี่สิบสองเดือนปีมาอยู่ลงงานกันนั้นลงเองเลยว่าสี่สิบสองลูกไม่ได้มีชามลงเนี่ยเนาะปีนี้ตู้ยาจีจูเดียวนู่นก็มีเนี่ยถ้าสูรุษเนี่ยถ้าลูว่าลงตัวจ้ามาบอกเขาละแล้วบอกเราเอาอย่าลงจงเจียมเลยเอาละแล้วส่วนนี้ถ้าอย่าลงจงมรู้ล้วนมาเราถ้าอย่ากัดตัว เจนเซจเจนจีตัวเราเนี่ยเทียร์ตัวโอ้เอาละแต่ข้าเจ้าวังหาบ้างเนาะมิดาสิ่งเดียวสองยอดเช็คเข็มเข็มเงินนู้ชูรูเลียนพิธาจะอาลูเจวังอาเรียบจุลีทายก้าเลยเนาะเทียร์กูลงยองรู้ด่านเนาะมิดาเชียบเลยก่อนที่จะเนี่ยเสียเชียบเนาะสองยอดเช็คเข็มลูกอีสานเรียบอะไรอยู่เช็คเข็มเงี้ยสองยอดเบียนเนาะเข็มเงินนู้ชู สิ่งที่มันมีได้ชีวะแบบที่ก้าวหลับเจ้าเรื่องอะไรชูจุดตาตามีได้ชีวะแบบทั้งหมดแหละรู้เรื่องพิธาเลยใช่ไหมครับลูกศิษย์เลยสุราบุพยาวะพิธาแบบเอาละปีนี้ตั้งไหนนั่นแล้วรู้ยังไหมไม่ตั้งไหนนั่นรู้ใครนั่นเราไม่บ่าวนะแต่อาลูศิษย์เอาละงามอยู่เอาละแล้วรู้สิ่งที่เทียกันลงจมไปเป็นนี่นั่นลงจมรู้มาก้าวมีธาก้าวยานยนต์เลยเดี๋ยวเขาจะนับวุฒิมันนั่นทันทีอย่างมีได้เลยอยู่ยามบูชาคุณลงตีจ้าเนาะ ยังวุฒิยาจะเราชอบมีพิจารณาเนาะจันทร์เรียกคนงามอยู่ในนี้ละกันเอาละอะไรเดี๋ยวมาก้าวมีดมาก้าวมีดดามาคุยมาก้าวมีดชาเลยตาอะไรหมดตัวปอดานาสกาเดียดมีดชาสุดแล้วอุษาเนาะตามีดเดียสุดแล้วดีไปหัวไปยินยอมหน้าบ้าเอาละกายังกายเอาลูกทายของเราเทนี่ละมาหัวกูเสียอยู่ตัวกาเสียมยาทลายสีแต่มีดชาสุดปอดานาสีสกาตะคู่เนาะสีดวงสกามาก้าวหน้าอุตาสีอาบ่มาก้าวมีดทากายันยนต์เล็ด อันเดียวจูนับวุฒิมันนัดทันเดียยิ่งได้เล็บอยู่ยังหามูชาวคุณลงดีจ้ะพ่อแม่น้ำเลยน้ำชีวาลงก่อนนะทายกาทายกาวุฒิยาจีรอยังหายังหาวุฒิยาจีแล้วเอราวเป็นปลุกยาสวาปยาเตียนซาเปียวลงเทียกูลงจงจีเลยชาวเนี่ยเนี่ยเดียสลีบาวชาวเจียงปีรอยังมีน้าชาวคุณลงจงจีตัวเพี้ย ที่บ้านนับวันนับบาทจงบัวก็อ่อนในอ่อนเจียนตัวเนี่ยปกูเด็กกันเป็นเล่ากันหน่อยแต่เดียร์มาดีกว่าเว้ยแต่ยุ่งยันเนี่ยเดียร์กิริตาเดียร์เลี้ยบกันกิริตาเดียร์เลี้ยบไปแล้วแต่เด็กคู่เด็กกรรมกิจสภาพเป็นเนี่ยเลี้ยงยาเบี้ยวสุดเลยเอาละมาเก่าเนี่ยยาธนาเลี้ยบเพียงมาเก่าหน้าผมไม่รู้กูอากาศเลี้ยบสันดาโทษตาเบียโมหะนั่นเองนะปีละอุซาเบียสีจังชาวคู่เลยไม่มีเว้ยวูอุซาเบียสีจังชาวคู่อะไรเด้อ อุตส่าห์เบียดซีจังชาวกัวไปเลยเด้ออุตส่าห์เบียดซีจังชาวกัวดีจ้าเต้าซาหลังตัวขามีช่วงเงยเดินเบียวช่วยอ่านเราเมื่อก่อนไม่เพียงปีจริงอ่ะอยู่ยังอุตส่าห์เบียดช่างดีอันนี้ชาวบ้านมาจะพาเราไปกูน่าจะคู่จีตคู่จีมาเบียดชาวมีชาวมิวทับเบียวเบียวได้เอ้าพ่อมึงอยู่มาเบียวเอาละอันนี้มันเอาส่งดีกงเลี้ยวพ่อมึงจะบอกจ้าจันติงกาละตัวเว็บจ้าตัวมันมีเสียจันวัวมันมีเปรย์เรือล้านเลี้ยงสีจ้าล้านเลี้ยงสีมีจ้าอีดีวัวกงสวยมิวจงชาวบ
ยาสวาพยาโอเคดิจิ้งวัวมาบีไปเรื่อยๆล้าเลยสิมีนจ้าจิ้งวัวดิจิ้งมาพี่ลูกอ่ะเปรีว่ายังไงเนาะอีดีวัวกงสวยมีวัวจงชาวบงชนได้ยังนะแล้วเราเสวยงานเลยสิทำยังไงเลวีเปลี่ยนอ่ะนั่งช้าดูมีบ้านเนี่ยตามไม่ยันเนี่ยเลยเส้นเนี่ยจงเทมูเด็กก็ไม่ได้เนี่ยเสียดีเตะเลยไม่ชัวจิ้งวัวส่งเนี่ยผิวด้านเส้นมู เสียงเล่มกุยเตี๋ยเล่มกวาดเนื้อยาลูบีเล่เล่ดูสันดามูยุ่ยเนื้อบุชเวียบีเวียนอันดีดีมาดีจิ้งวัวชุดดูโรมาเมลุดดาดีเลี้ยวบุลงลงลูบีเชียวเนี่ยตาลีโดนเนี่ยเสียงเปล่าเนาะเลวีเปียงอ่ะน้าจ้องชาดูน้าจ้องพวกนู้นเลดจีอยู่จีไรเลวีนี่เลวียาวุ่นโยมาสุดท้ายเนาะก็เลยกล่าวว่าพวกนู้นเสียงน้องเต็มไปอยู่เสียงน้องมาเล่เอาละเล่จังมาละ เลยสั่งทั้งหมดทั้งปวงเลยสั่งประมาณเลยเอ็ดเดียนท่าเอาละอันนี้เลวินเลวินทั่วมาตัวบุตรด้วยบ้านนั้นลูกทางสูเอริเลวินอยู่ที่นั่นที่มาบอกกุลีพ่อบีร์ตักกุลีชูท่าที่กุลีพี่เนี่ยเลวินอ่ะทั่วลูกเมียเอาละเอราวันนั่งจ้องเขาแต่กุลีเอรินั่งจ้องจูดัวเลยส่วนเลวินเนี่ยพ่อพี่น้องจูดัวตัวบ่ถ้ามาดูเราโตนี่ละสูดีละกันนะ เลวินยูเลจูบูเลเอาละเลวินยูเลทัวตัวบูเลเอาละมองยิ้มอยู่เนี่ยนะถ้าเต็นซาบีรบอยู่นะถ้ามิ้นสวาเบียกูรอเลยเขาละเจ้าสาวเอาละมิ้นสวาเบียไปรู้เขาเรื่องดีมา
Dhaninsa piya wujinsa adhasriya sa ya ida. Tamana dada sa dhamidu tata dada yathara. Idi kho tenga ha loki ratha ta niwa ya yato. Dhisakali ujibyo so ya si da. Chengwo go ma chenmu so lo si. Dilu ya bwa ha na zang ju duare. Lerzi ya. No. Bhinya bhima to da so. Mongu bhaya ma. Gongu go ga bhya da. No. Simbi ro. Hola. Dimaro miya swabhya bhya bhya bhya. Dhaninsa piya wujinsa adhasriya sa ya ida. No, the man that does that, me do that, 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 teacher, yes, of ya. Then, how do you leave out, pure? Doga yeboma, Dana should have picked a moon, chimio chin. Piawaza should have chip was a gap, you should be a chimio chin. Atasriya should have, do ya, juicy wow, chin don't be a chimio chin. The man that da lo should have, Kune, Dandu tabido, Sasan Jimshin, chimio chin, limu chin, chimio chin, or palido, then a halo, hola. Kuba went in, go loga yeboma, Luda loga yeboma. ဒီတရားလေးမျိုးနဲ့ထိုက်သည့်အားလို့ဆိုတာချီးမြောက်လို့ရှိရင်ဒီလူရဲ့ဘဝနော်ပြီးဆုံးနေတဲ့ရှင်တစည်းလို့သူကတာတာရာရာပဲတွားတယ်တကယ်လို့အဲ့လိုမဟုတ်ဒါဒီပစ္စည်းတယ်ဆိုလို့ရှိရင်တော့သူကဘယ်လိုဖြစ်သွားမှာတော့နော်နှစ်ဆောင်ကျိုးသွားတယ်လို့မျိုးဖြစ်သွားမှာနော်အဲ့ဒါကိုဆိုရရင်ဒီတုတ်တန်ကိုကြည့်ပြီးတော့ရေးရဟုတ်လားလဲပြီးပြင်ကနှစ်ဆောင်ချသူမိဘနဲ့ရမိဘနဲ့တာမရနဲ
ดีลิมกว่านายอยู่ลูกพี่เล่เล่ดูสันสามมือเย่ในบุษย์พี่วันอันดีดีมาดีเจ้าชุดดูโรมาไม่ลดตาดีเลี้ยวบุลงลงลูกพี่เชียวเลี้ยวสุดาบ้าเบี้ยวเหรอเบลีว่าบุเบี้ยวอ่ะเอาละเราด่าบาลเล่ลูกเมียแต่งาลาตัวดำนี่เชียวเนาะเอาละที่โลกอะไรมาลูเรียเป็นกูอดีตยังไม่ชีวุโสยังเอาละเป็นกูอดีตยังเลยไม่ชี เดี๋ยวกูเย่มีมีเดี๋ยวเสียก้องก้องที่สี่กันเลยวันนี้เดียวเต็นท่าเราดูเต็นยูท่าเราเลยไม่ใช่เอาละเป็นกูเนี่ยเลยไม่ใช่ตัวมีอะไรเต็นท่าเราก้องก้องตีท่าเราเลยไม่ใช่เอาเอ็งรู้สูรู้เช่นเราลูเรียตัวเรามาไม่ใช่เนี่ยเป็นส่งเปียบไปแล้วกันเลยเลยช่วยลูกพี่มาเองเลยช่วยกันลูกพี่มาเป็นกูเนี่ยเลยไม่ใช่ก้องมึงมันกันเลยสี่กันเต็นท่าเราเลยไม่ใช่เอ็งรู้สูรู้กันลูกพี่มาเป็นกูเนี่ยเลยไม่ใช่ก้องมึงมันกันเลยสี่กันเต็น
thing you that seeker, we need Bama Namalade, Ludia, Bingunya Machu, Machu, Badi, no, Aula, Hello Ludia, Bama, Blue Duanima, Go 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 Tigai Bido, Dumia, or Tigai Bido Duanima, Aula, Gunny, the Joye, Jua, Nia, Nima, Aula, Hello, when Yamashi, the thing you that seeker machine, Ludia, Dumia Bawari, or Nijan, or Nibido, Duanima, two or Diamusimla, Pesimero, Dumia to Cabi, and to let to Kayanima, Aula. ยะตมะสัปปะนะอัจฉิญญังกะอิดาอิโลกะนะเอกิเสอะชุกงโตตุรุติอาศีตันปิเสยอัฏฐะนะตุเตขิตะก้องสวะเตยะกงอิตัตตมะทุจังวินีตะวินโยสุมะอัปปิโตวินีสิกงติผิเวตุตตมะหิตะก้องสวะตีจีกงติผิเวสะรันติมะเต็งมะซองก้องสวะจิ่นไหนญะกงอีเตเนาะเสยะยะธรรมะก้องก้องเต็นปิโตวินีโยจิ่นเนปกุเตยะรอเนาะตีรีจีจีบวะมาปวะไหนญะเบิกิงยังเกงปวะไหนญะเอลุโตหุล่ะถ้าจังบวะคีลั้นโหพะวุนโต ชาวดันเจนเลยสรุปရှင်เนาะหนีหนีถ่ายหนีแล้วชาวหนีเจนหนีสาวหนีถ้าดิโอพ่อมุโนบ่รู้พุโลดเนาะน้าเลยพุโลดน้าหน้าเลยพุโซยเลยบ่รู้ดีดอตีนอยู่พุโลดเนาะอี้สงตรงตีนอยู่เสียก้าวน่ะเนาะเมียสวพะยะอสงมาเลยเวหุล่ะถ้าอย่างมุโลหลูฤยะวินีสรุปเอาน้าเลยพุโลเนาะสรุปว่าเปล่าแก่ตาจิ้นวดเตียบาเลยเนาะหลูฤยะวินีเนาะดุตรัยเตียดิโอช่องพุสรุปบ่าเนาะหลูฤยะวินีหุล่ะ နောက်ဆုံးဒါတီလာဒီထဲမှာအကျုံးဝင်တာပဲဟုတ်လားမလုံတဲ့နာကိုမလုံဖို့လုံတဲ့နာကိုလုံဖို့အဓိကတော့ဒီနှစ်ချက်ပဲလေမလုံတဲ့နာကိုမလုံဖို့ဆိုတာတော့ဒါတားမြစ်တဲ့သဘောပေါ့မလုံတဲ့နာကိုမလုံယုံမြနဲ့စီကံကရှိပြီလို့ပြောလို့မရသေးဘူးတချမ်းပဲရှိသေးတယ်နော်။ဘာကြံသေးတော့လုံတဲ့နာကိုလည်းလုံရအောင်အဲ့တော့မလုံတဲ့နာမလုံယုံမြနဲ့မပြည့်စုံသေးဘူးလုံတဲ့နာကိုလည်းလုံရမယ်ဟုတ်လားအဲ့တော
lo da le ho, se ka long le de ho, ta bo cha lo. No? A kong nung bian bi do, ni chou bio ni, di ha po si toa le me, ho la. A jada winiyo sa tu de ki do, su da le ho, ni chou lo ma se jen, no? Sikkan lai na mu, sikkan pi wa mu si jen ha, ji bua chan da jen, jiang lo, lo na le de jen. Sikkan wo pa lo a jete mo na le de jen, no?
มันเลิกเต้นเอาไม่เลิกเชียนเนี่ยเลิกเต้นเอาเลิกเชียนเอาละเชียนนี่ปุ่มมาเชียนไม่เชียนวุฒิฮะเลยสิ่งนั้นมาจะงวนเอาละอันนี้สิ่งนี้อันนี้เชียนวุฒิผมไม่เชียนวุฒิเนาะนั่งจูเลยเลยรูปเชียนเมย์รูปน่าเลยบุเลยรูปอะไรเอาละนับเบี้ยวเลยจะดอยาส่วนนับรูน่าเลยอะไรรู้สิ่งนั้นผมไม่เชียนวุฒิเนาะจ่วยกันยี่รูตัวเรามาตัวเบี้ยวเบี้ยอันนี้มีอาส่วนเนี่ยทุกข์ยากไหมบ่เอาละที่ดีเนี่ยเนี่ยเชียนยันตลอดตัวไหนบ่ด
ဒါကြောင့်ဝိနည်းယောစာသူသိခိတော်လို့ဆိုတယ်နော်ကောင်းစွာဝိနည်းကိုတင်ယူကျင့်သုံးခြင်းဆိုတဲ့မင်္ဂလာတရားနဲ့ပြည့်စုံအောင်ကျင့်ပြီးတော့နောက်ဆုံးမြင့်မြတ်ပုညမြင့်နိဗ္ဗာန်ကိုမျက်မှောက်ပြုနိုင်ကြပါစေလို့ဦးဇင်းတို့နောက်ဆန္ဒပြုရင်းနဲ့ဟုတ်လားဒီကနေ့ပြုလို့အထောက်အထားဒါနာသီလတမာတိပညာကုသိုလ်ကောင်းမှုအစွတ်စွတ်ရဲ့စွမ်းတတ္တိကြောင့်တရားတပည့်တော်တို့ဒီမြင့်မြတ်ထောက